42。上，上丘田。43。巡， 巡，巡。 以前人屋脣有畜豬仔。 以前人屋脣有畜豬仔。 44。忒，食忒飽，也忒細粒，愛大粒个較好。 食忒飽，也忒細粒，愛大粒个較好。 45。天光日， 天光日。 天光日愛上班。 天光日愛上班。 46。位，這位無人賣牛肉，去別位看有無？這位，該位。47。詩，詩篇。48。先，你先去，𠊎跈等到。先走先贏。49。朝晨，朝晨頭。逐朝晨去運動已好。 每朝晨去運動盡好。 50。早，恁早，佢今晡日當早就䟘床。 恁早，佢今晡日蓋早就䟘床。 51。左片，左手片。阿美坐到若左片。 阿美坐在若左手片。 52。中間， 中間。 阿哥企到該兩儕人个中間。 阿哥企在該兩個人个中間。